욕심낼 상대가 따로 있지. 난 벼랑에서 손 났고 또 끝나니까 변해요. 나더러 포레비데라는 소리야 채우는 소리야? 강도 완전 빨간 봉뚱이네. 집도구 가진 거 없는데요? 직장 든든하니까 너무 걱정하지 마세요. 이거 다 끝났어요? 너한테 어떻게 고마워해야지 모르겠어. 이런 게 인생인가 봐. 뿌린 대로 거두는 거. 죄송한 마음 든다고 쳐. 그럼 더 노력하면 될 거 아니야. 제가 가까운 사람들한테 자신이 없어요. 우리가 묘왕이 키운다고 그래. 애 가지고 싸우자고요? 정말 사랑했기 때문에 한편 미워하는 마음도 컸어. 보고 싶을 거예요.